เฮ็ดจั่งใดภาวนา เคยเฮ็ดจั่งใดอยู่บ้าน เคยนั่งภาวนาอยู่บ่ หลายนี่ มันก็บ่รู้จักแล้ว คันบ่เคยเฮ็ด เว้าแล้วมันก็บ่ฮู้ บ่ได้ฝึกซะก่อน บ่จักเรื่องดอก นั่นก็จ่มพุทโธอยู่นั่นน่ะ จ่มพุทโธก็เบิ่งลมเข้าลมออก มันสงบ มันบ่ไปบ่มา มันอยู่อารมณ์เดียว เพิ่นเอิ้นเป็นสมาธิ สมาธิคือความตั้งใจมั่น มั่นในใจเจ้าของซื่อๆ นี่ดอก บ่ส่งออกจากกาย ใจมันอยู่ในกายนี่ อยู่ในนี่ บ่ให้ออกหนี ให้มันเบิ่งอาการกิริยาของกาย กายเป็นรูปธรรม บ่แม่นตัวตนเฮาเขา เพิ่นว่ารูปธรรม พระพุทธเจ้าว่านามธรรม ธรรมะอยู่นำโตคนหั่น บ่อยู่นำผู้อื่นนี่ ผู้ใดก็ซ่าง โตไผโตมัน มีธรรมะประจำหมดซุคน แล้วก็เอาธรรมะของไผของมันออกมาพิจารณา บ่ได้เอาของผู้อื่นนี่ ของผู้อื่นคือของผู้อื่น บ่แม่นของเฮา มันบ่ได้ดอก ของเพิ่นคือของเพิ่น บ่แม่นของเฮา คือเฮ็ดไร่เฮ็ดนา เพิ่นก็เฮ็ดใส่นาเพิ่นพู้น เฮาก็เฮ็ดใส่นาเฮา ไปเบิ่งของเพิ่นซื่อๆ นี่ล่ะ ว่าเพิ่นเฮ็ดจั่งใดเท่านั้น ไปเบิ่งสังเกตการณ์นั่น จื่อได้ว่าเพิ่นเฮ็ดจั่งซั้นจั่งซั้น มันจั่งเป็นแนวนั้น จื่อแล้วมาเฮ็ดอยู่นาเฮาพี้ เพิ่นเฮ็ดนาก็ได้ จั่งเป็นของเฮาเลยบาดนี้ สิไปยินดีของเพิ่นซื่อๆ ออนซอนเพิ่นซื่อๆ ก็ส่ำนั้นแหละ ส่ำได้เบิ่งของเพิ่นซื่อๆ น่ะ โตบ่ได้หยัง เพราะไปออนสะออนวอนใจของเพิ่นซื่อๆ มันต้องกลับมาเฮ็ดอยู่ในที่ของเจ้าของที่บาด เนื้อนาของเฮาก็คือกายนี่แหละ วาจา จิต เรามาเบิ่งอยู่พี้ บ่ได้เบิ่งเอาของเพิ่นเด้ เบิ่งแล้วมันก็บ่ได้ ของเพิ่นคือของเพิ่น ของเฮาคือของเฮา แต่ของเฮาบ่ทันได้เฮ็ด เพิ่นเฮ็ดให้เบิ่ง ได้ไปเบิ่งแบบซื่อๆ บาดกลับมาสู่กายเจ้าของนี่ แล้วค้นเบิ่งในกายตัวเอง เห็นในกายตัวเอง มันจั่งแม่นเห็นธรรม จั่งแม่นฮู้ธรรม สิไปเห็นนำความเว้าเพิ่นน่ะ มันบ่เห็นธรรมดอกนะ ธรรมของเพิ่นต่างหาก เพิ่นเว้าเรื่องของเพิ่นให้ฟัง มันบ่แม่นเรื่องของเฮาเสียในบาด เพิ่นเว้าแล้วอยากได้คือเพิ่น มันบ่ได้ในบาด บ่แม่นของเฮา ของเพิ่น ของเฮามันสิเกิดขึ้นน่ะ มันบ่คือเพิ่นก็เป็นได้ในบาด เพราะมันเฮ็ดบ่คือกัน เฮาเฮ็ดมามันบ่คือกัน ความคิดคนก็บ่คือกัน การกระทำก็บ่คือกัน มันแสดงออกก็แสดงแนวเฮาเฮ็ดเฮาทำพู้น ให้เฮาเบิ่งน่ะ บ่ได้ไปแสดงเรื่องของเพิ่นเด้ ของเพิ่นก็คือของเพิ่น เพิ่นก็แสดงให้ผู้นั้นเบิ่งต่างหาก ของเฮาอยู่ในเฮาที่มันสิแสดงให้เฮาเบิ่งเองก็คือของของเฮา แต่ว่าบ่เป็นคือเพิ่น บ่คือของเพิ่น อันนั้นเป็นเรื่องของเพิ่น โอปนยิโก น้อมแต่ตัวเองนี่ เบิ่งของตัวเอง เห็นของตัวเอง ธรรมะบ่ได้อยู่นำผู้อื่น นำโตไผโตมัน มีพร้อมหมดทั้งหญิงทั้งชาย ครบหมดในโตไผโตมัน แต่บ่ฮู้จักวิธีสิค้นหาซื่อๆ นี่ คันฮู้จักแบบ ฮู้จักวิธี มันบ่ต้องไปหาเฮียนนำผู้อื่นเด้ บ่ไปหาเฮียนไส มันมีในโตหมดแล้ว มันครบหมดแล้ว ไผก็ได้ อาการ 32 ครบหมด ธาตุสี่ ขันธ์ห้า อายตนะภายในภายนอก เท่านั้น ก็จบแล้ว ฮู้ส่ำนี้จบแล้ว ฮู้ในตัวเอง อย่าไปฮู้ผู้อื่น ฮู้ของผู้อื่นนั่น ฮู้เท่าใดก็ฮู้ไปโลด ได้ความเว้าเพิ่นซื่อๆ นั่นล่ะ จำก็จำความเว้าเพิ่นซื่อๆ เว้าได้ก็คือเฮียนความเว้าเพิ่นซื่อๆ นี่ เก่งก็เก่งความเว้าเพิ่น บ่ของโต เพิ่นได้ธรรม ฮู้ธรรม เห็นธรรม เพิ่นบ่เอาของผู้อื่นมาเว้านี่ เพิ่นเอาออกจากกายเจ้าของ วาจา จิตใจเฮานี่ นั่นจั่งแม่นของเฮา จั่งแม่นเฮาได้ จั่งแม่นเฮาฮู้ จั่งแม่นเฮาเห็น คือเฮ็ดนา คือปู่เว้านี่ ต้องเฮ็ดใส่นาเจ้าของ บัดเกี่ยวจั่งใส่เล้าเจ้าของ เอาของเพิ่นน่ะมาใส่เล้าเพิ่น บ่ให้เฮากินปานนั้นนี่ นี่คือกัน ธรรมะ เพิ่นเว้ามันก็ของเพิ่น เพิ่นเว้าให้เฮาฟัง บัดเฮามาเฮ็ดอยู่ในกาย วาจา จิตของเฮา มันสิเกิดจั่งใดให้เบิ่งน่ะ เป็นเรื่องหนึ่งต่างหาก มันเกิดบ่คือกัน เพราะเฮ็ดบ่คือกัน คันเฮ็ดมาคือเพิ่นก็เกิดคือเพิ่นอยู่ บ่แม่นบ่คือหมดดอก แต่มันบ่คือกันหมดดอกคน มันต้องเฮ็ดคนละอย่างแท้ๆ ล่ะ แต่ละคน แล้วมันก็ออกมาตามที่เฮาเฮ็ดไว้ พระธรรมย่อมรักษาผู้ปฏิบัติธรรมบ่ให้ตกไปในที่ชั่ว คันเฮ็ดดีความดีก็แสดงให้เบิ่ง คันเฮ็ดชั่วความชั่วก็แสดงให้เบิ่ง มันก็แสดงเรื่องของตัวเองมันเนี่ย เรื่องของผู้อื่นมันบ่เอามาแสดงหรอก ของมันเต็มตัวไผตัวมัน พร้อมหมดละคนแต่ละคน ต้องไปหาเอานำผู้อื่นซื่อๆ นึกว่ามันสิได้ มันบ่ได้ดอกของเพิ่นน่ะ เพียงแต่เป็นแผนที่ ไปเบิ่งน่ะ มาเฮ็ดใส่นาเจ้าของ กายเจ้าของ วาจา จิตเจ้าของ ที่เบิ่งอยู่ในตัวเอง มันว่าฮู้เอง เห็นเอง เกิดเอง ตั้งอยู่เอง ดับไปเอง ไผบ่ได้เฮ็ด ไผบ่ได้บอก นั่นน่ะคือธรรมแท้ คิดเอานั่นมันคือความคิดซื่อๆ คือกิเลส คือตัณหา คิดไป ปรุงไป แต่งไป แสวงหาเป็นกิริยาของจิต บ่แม่นใจ ใจที่มันสงบนิ่ง มันฮู้ตัวเอง เห็นตัวเอง แต่ว่าใจบ่แม่นกาย กายบ่แม่นใจ ถ้าแยกออกจากกันบ่ได้ก็บ่มีทางแล้ว บ่เห็นใจ เพราะฉะนั้นให้เห็นใจเจ้าของซื่อๆ นี่ดอก ใจเป็นจั่งใด กายเป็นจั่งใดเท่านั้น คันฮู้จักกายกับใจแล้ว มันก็แล้วเท่านั้น ก็พ้นทุกข์ บ่แม่นแนวยาก กายมันเป็นธรรมะ เป็นรูปธรรม มันสิแสดงธรรมให้ใจเบิ่ง ปกติมันเป็นจั่งซั้น กายมันคือโรงเรียน ใจคือนักเรียนจั่งซั้น อุปมาแนวนั้น ใจน่ะเป็นนักเรียนที่เขาไปเรียนในโรงเรียน ในโรงเรียนคือกาย มันมีครบอยู่หมดอะ ในกายไผมันน่ะ มีทั้งครูสอน อุปกรณ์ต่างๆ เต็มอยู่นี่หมด เฮาไปบ่ได้เอาหยังไปนำ นักเรียนนี่บ่ได้ถือหยังไปเลย ไปแต่ใจ บัดใจก็บ่มีโตอีกบาด บ่มีแนวหนัก ใจหนักบ่เป็น โตบ่มี กินบ่เป็น ถ่ายบ่เป็น เกิดบ่เป็น ตายบ่เป็น ใจนั่นว่าง แต่หังฮู้ เอิ้นพุทธะแปลว่าผู้ฮู้ซื่อๆ นี่ล่ะ หังบ่มีโต หังฮู้ แต่ว่ากายมีโต แต่กายบ่ฮู้ บาดนี้ มันเป็นเรื่องจั่งซี้ กายบ่ฮู้จักหยังซื่อๆ อยู่ กายคือดินนะ เอาดินมาเฮ็ด เอาน้ำ เอาลม เอาไฟ อันเนี้ยมันปากบ่เป็นในดิน มันบ่ฮู้จักหยัง น้ำคือกัน ลมคือกัน ไฟคือกัน อากาศคือกัน มันบ่ฮู้ว่ามันเป็นดิน เป็นน้ำ เป็นไฟ เป็นลม ผู้ฮู้คือใจต่างหากฮู้ ฮู้ว่าเอาดิน เอาน้ำ เอาลม เอาไฟมาเบิ่ง มาประกอบกันเข้า มันจั่งเป็นรูป นี่ มันคันบ่มีใจอยู่บาดนี้ มันก็บ่ฮู้จักหยังดอก ซื่อๆ อยู่แผ่นดิน คือเฮาอยู่ เฮาเหยียบอยู่เย็น ขี้ใส่ เยี่ยวใส่ หลังไฟใส่ มันก็ซื่อๆ อยู่ เพราะมันบ่มีผู้รู้ บัดกายของเฮาบาดนี้ เฮ็ดเป็นรูปเป็นร่างขึ้นจั่งซี้ แล้วใจเขามาอยู่นี่บาดนี้ อยู่ในกาย มันละฮู้ไผซั่นดอก เจ็บบ่อนหั้น ปวดบ่อนนี้ ร้อนหนาว หิว นั่น หมอนี่ฮู้ หมอใจเป็นผู้ฮู้ ฮู้ว่ามันเฮ็ดให้เบิ่ง คือมันเฮ็ดร้อนให้เบิ่ง เฮ็ดหนาวให้เบิ่ง เฮ็ดเมื่อย เฮ็ดเจ็บ เฮ็ดปวด แล้วแต่มันสิแสดงให้เบิ่งนั่นล่ะ เอิ้นว่ามันเป็นครูสอนเฮา กายเป็นครูสอน ใจเป็นนักเรียนไปเบิ่งซื่อๆ ไปดู ไปรู้ ไปเห็น เพิ่นสิสอนหยังแน่มื้อนี่ กลางคืนนี่ เบิ่งแต่นี่ฮอดแจ้ง ก็จบแล้ว ในกลางคืนนั่น บาดเบิ่งแต่แจ้งฮอดมืด ก็จบแล้วกลางเว็น เบิ่งส่ำนี่ฮู้หมดละธรรม เพราะมื้อลุนก็คือเก่านี่ มันสิแสดงแบบเก่า เฮาบ่พอสิคิดออกได้อยู่ว่ามันคือเก่า เอ้า มื้อวานนี่เป็นจั่งใด มื้อนี้เป็นจั่งใด คือเก่าบ่ หมู่เจ้าว่า ตื่นขึ้นมาหมู่เจ้าก็สิเฮ็ดอยู่เฮ็ดกิน กินข้าว ยืนเดินนั่งนอน ขี้เยี่ยวคือเก่าน่ะ ไปหั้นมานี่ส่ำเก่าน่ะ มื้อนั้นก็ได้ มื้อลุนก็แบบเก่าโลด บ่ผิด กลางคืนคือกัน ก็สิเฮ็ดแบบเก่านั่นกับคืนนี่ คืนที่ล่วงมาแล้ว คืนสินอนไปนี่ก็คือเก่านั่นแน่ เบิ่งสองระยะเท่านี้ก็พอแล้ว ฮู้เบิด ถ้าเบิ่งถึงที่สุดมัน บ่แปลกกัน แต่มันบ่แม่นเฮาบาด กายคือกาย ใจคือใจ มันบ่ได้อยู่นำกันเด้ คือนักเรียนน่ะ บ่แม่นเจ้าของโรงเรียนแหม นักเรียน เฮาก็เป็นครูอีก นักเรียน เป็นนักเรียนสำหรับไปฟังครูสิสอนซื่อๆ คันไปสอนครูก็ผิดละเฮาน่ะ เฮาบ่มีหน้าที่สอนครู เฮาเป็นนักเรียน นั่งซื่อๆ นี่แหละ เพิ่นเอิ้นสงบ เอิ้นเป็นสมาธิ นั่งซื่อๆ น่ะ คือมั่นในใจตัวเอง คือหน้าที่เฮารับรู้ รับเห็น รับฟัง ได้ยิน ได้ฟังเท่านั้น บ่เฮ็ดหยัง เพิ่นเอาหยังมาสอนมื้อนี้ให้ฮู้จักเท่านั้น ตั้งแต่เช้ามานี่ฮอดค่ำ เพิ่นสอนหยังแน่มื้อนี้ ก็ทบทวนซะแนวบาดนี่ เอิ้นว่าใช้ปัญญาพิจารณาค้นคว้าเบิ่ง จากเช้ามาค่ำนี่ อิหยังเกิดขึ้นในกายเฮามื้อนี้ มีอิหยังแน่ ได้เฮ็ดจั่งใดแน่ แสดงอิหยังให้เฮาเบิ่งแน่ นั่นน่ะเพิ่นสอน นั่นน่ะครู กายนี่ล่ะเป็นครู เพิ่นจั่งเอิ้นว่ารูปธรรม พระธรรมผู้นี้ล่ะแสดงให้ฮู้จัก บ่ได้ไปฮู้ของผู้อื่นดอก คันฮู้ของผู้อื่นบ่ถืก ผิดหมด แล้วก็บ่ฮู้อีกซ้ำ ฮู้ของผู้อื่น สมมุติเพิ่นเจ็บเพิ่นปวดน่ะ เฮาสิฮู้ได้บ่ คันเพิ่นบ่บอก นี่ มันเป็นจั่งซั้น เพิ่นหิวข้าว เฮาก็บ่ฮู้ คันเพิ่นบ่บอกให้ฟัง เพิ่นร้อนเพิ่นหนาว เฮาก็บ่ฮู้ คันเพิ่นบ่บอก นี่ มันเป็นเรื่องจั่งซั้น ฮู้เฉพาะตนเท่านั้น สิไปฮู้ผู้อื่นบ่ได้ ฮู้ตัวเอง เห็นตัวเองเท่านั้น ปฏิบัติธรรม ว่าเดี๋ยวนี้เฮ็ดจั่งใดอยู่ มันเป็นจั่งใดอยู่เดี๋ยวนี้ เจ็บไสปวดไสก็ฮู้จัก ใช้ปัญญาพิจารณาค้นคว้าเบิ่งว่ามันเป็นจั่งใด เกิดขึ้นมานี่ แต่เกิดฮอดมื้อนี้ มันสิพอจื่อได้อยู่คน ตั้งแต่มึงเกิดจื่อได้โลด จนมาฮอดเดี๋ยวนี้ ทบทวนมันเป็นจั่งใดแน่ มันเป็นสุขหรือมันเป็นทุกข์ คันเกิดมาแล้ว มันถืกบ่ พระพุทธเจ้าว่านั่น ชาติความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บเป็นทุกข์ ความตายเป็นทุกข์ มันสิแม่นคือเพิ่นเว้าบ่ ก็ค้นคิดเบิ่งละบาด คิดอยู่ไส คิดเบิ่งในโตเอง เพิ่นแสดงให้เบิ่งซุมื้อนี่ในร่างกายอัน แต่กี้แต่ก่อนบ่ได้เป็นจั่งซี้ มันบ่เที่ยงน่ะ มันถืกล่ะ อนิจจัง ทุกขัง อนัตตา เอิ้นว่าไตรลักษณ์ มันสิเป็นจั่งซี้หมดคนน่ะ คันเกิดแล้วมันสิเปลี่ยนสิแปลง แต่กี้ก็น้อย แล้วก็ใหญ่ขึ้น เปลี่ยนไป เปลี่ยนไป น้อยก็แก่ น้อยก็เจ็บ น้อยก็ตาย นั่นแหละเอิ้นว่าบ่เที่ยง เอิ้นว่าอนิจจัง ทุกขัง มันก็เป็นทุกข์แล้ว มันบ่เที่ยง มันเป็นทุกข์บ่ เฮาบ่อยากให้มันเป็นแนวนั้น มันแก่บ่อยากให้แก่ เจ็บบ่อยากให้เจ็บ ตายบ่อยากให้ตาย ร้อนบ่อยากร้อน หนาวบ่อยากให้หนาว แน่ มันบ่เป็นไปความคิดบาดนี้ มันเป็นของมันเอง เฮาบ่ได้แต่งในแก่เจ็บตาย ร้อนหนาวบ่ได้แต่ง หิวบ่ได้แต่ง มันเกิดเองเป็นเอง อันนั้นแหละคือธรรมะแท้ อันธรรมะคิดเอามันบ่ถืกดอก ความคิดซื่อ ความคิดบ่จริง ของจริงบ่ได้คิด ของจำยังบ่จริง ของจริงบ่ได้จำ มันเป็นเอาเอง ฮู้แล้วก็บ่ได้จำ แต่มันจริง ที่มันบ่จริงมันจำ เพราะมันบ่ฮู้จัก มันบ่ยอม มันต้องจำไว้ เพื่อจะเอามาพิจารณาค้นคว้าใส่ปัญญา จั่งซั้น มันจั่งได้ มันจั่งฮู้จัก มันจั่งเอิ้นว่าฮู้ธรรมเห็นธรรม มันบ่ฮู้เรื่อง คันบ่ได้ภาวนาซะก่อน คันแยกกายกับใจออกจากกันบ่ได้ บ่มีทางสิพ้นทุกข์ มันว่าอันเดียวกันอย่างเฮาน่ะ กายกับใจว่าอันเดียวกัน คันตายก็ว่าแม่นสิตายไปโลดเฮาน่ะ บ่มีแนวยั้งนะ คันตายเอาไปเผาทิ้งก็แล้วหมด บ่เห็นหยัง เฮาว่าอันเดียวกัน อันผู้รู้กับกาย มันตายนำกัน คันว่าจั่งซั้นมันตายนำกัน เฮาบ่ได้ปฏิบัติธรรมยาก คันเป็นอย่างนั้น บ่ได้เฮ็ดยาก มันตายแล้วก็แล้วจั่งซั้นนะ คันว่ามันตาย ครอบมันบ่เป็นจั่งซั้นน่ะ จั่งได้เฮ็ดอย่างนี้ ตายแล้วเพิ่นบ่ไปเกิดหั่นเกิดนี่ คันมาเกิดว่าเป็นพูดเป็นผีแนวนั้นแนวนี้ ไปเข้าไปสิงผู้นั้นผู้นี้ ผู้อยากได้นั่นอยากได้นี่ แน่ จั่งซั้นบ่ คันมันตายเป็นแนวนั้นบ่ กับเฮ็ดบุญหาผู้ตายแน่ คันตายแล้วสิหาเอาเฮ็ดหยัง มันสิได้กินได้ใช้อิหยัง คนตาย มันบ่ตาย ตัวรู้บ่ตาย ตัวจิตบ่ตาย จั่งได้เฮ็ดหาผู้นั้นเนี่ย ผู้บ่ตายนั่นคือจิตนี่แหละ ความรู้สึกนึกคิดอันนั้นมันบ่ตาย มันก็ฮู้จักอยาก จักร้อน จักหนาว จักหิว ที่ลำบากหมอนี่ มันบ่ได้กิน มันก็ว่ามันบ่ได้กินเนี่ย ไปจ่มเท่านั้นบาดนี้ ก็ฮ้อนเฮาซั่นแหล้วบาดนี้ มาแสดงให้เฮาเบิ่งนำบาดนี้ เพิ่นเอิ้นมาเข้าไปสิงผู้นั้นผู้นี้ ออกปากแสดงจั่งซั้นจั่งซี้ ก็นั่นแหละความบ่ตายของจิตนั่น เฮาจั่งได้เฮ็ดบุญหาผู้ตาย เพราะมันบ่ได้ตาย ใจบ่ตาย ตายแต่กายซื่อ มันบ่เข้าใจแนวนี้ มันได้ทุกข์อยู่ตลอด คันฮู้จักว่าใจมันบ่มีโต ใจมันบ่มีแก่ บ่มีเจ็บ บ่มีตาย บ่มีกิน บ่มีถ่าย บ่มีร้อน มีหนาว ร้อนหนาวคือกาย กินคือกาย ตายคือกาย นี่ มันคนละอันกัน แต่มันแยกออกจากกันแล้ว มันบ่ได้ตายนำกัน สิไปสำคัญว่าเป็นโตเป็นตน มันบ่ได้ บ่จั่งใด ใจบ่มีโต เพิ่นยังว่าอนัตตา บ่มีโตมีตน บ่แม่นของเฮาของเขา ก็วางมันลงซั่นแหล้วบาด สู่ธรรมชาติ คือบ่เที่ยงเป็นทุกข์ บ่ของเฮา ปล่อยมันไป ฮอดมันยามตายก็ตายไป ฮอดยามเจ็บก็เจ็บไป ฮอดแก่ก็แก่ไป เป็นเรื่องของเขาแก่เอาเอง เฮาบ่ได้บอกเขาแก่ บ่ได้บอกเขาเจ็บ บ่ได้บอกเขาตาย เขาเฮ็ดให้เบิ่ง แล้วพิจารณาซั่นแหละบาดนี้ ว่า มันน่ะบ่แม่นกูตัวแก่ บ่แม่นกูตัวเจ็บ บ่แม่นกูตัวตาย มันเลยแม่นกายผู้แก่ กายเจ็บ กายตาย กูสิมาอยู่นำมันเฮ็ดหยังนอกาย ก็คิดไปซั่นแหล้วบาด อยู่แล้วก็บ่ได้อิหยัง ได้แต่ทุกข์ทนมาอยู่นี่ ทุกข์ หาความสุขบ่มีดอก อย่ามาเว้าโลด โลกคือสิ่งทรมานใจทั้งหมด โลกใดก็ซ่าง เทวโลกก็ตาม มนุษย์โลกก็ตาม ซื่อว่าโลกแล้วต้องทุกข์ทั้งนั้น เพราะมันทรมานจิตใจโลกอันนี้ สิไปอยู่หม่องไหนก็ตาม ยังมีโลกอยู่แล้วต้องทุกข์อยู่ตลอด เพิ่นยังพยายามให้หนีจากโลก บ่ให้มีโลก บ่ให้เกิดโลก คือความคิดนั่นน่ะ มันเป็นโลก คันคิดมันเป็นโลกแล้ว มันต้องหาวิธีสิเกิดโลด คันคิด มันทุกข์จั่งซั้น คันแยกกาย แยกใจกันได้ บ่มีทุกข์แล้วบาด ใจมันทุกข์บ่เป็นติ บ่มีโต กินบ่เป็น ฮ้อนบ่เป็น หนาวบ่เป็น มันก็สบายติ แต่แนวนั้น มันจะทุกข์มันจะใส แล้วบ่ฮู้จักที่บาดนี่ ว่ามันอันเดียวกันกายกับใจ มันเอาทุกข์อยู่ตลอด คันบ่ได้ฝึก บ่ได้ภาวนา มันบ่เป็นดอก เฮ็ดบ่เป็น บ่เอาให้ฟังก็บ่ฮู้จัก เพราะเฮาบ่ได้เฮ็ด เฮาบ่ทันเห็น ผู้ที่ฮู้ได้เห็นได้ก็คือผู้เคยเท่านั้น เคยไป สมมุติว่าไปกรุงเทพฯจังซี้นะ เฮาเคยไป เพิ่นบ่ออกฟัง เฮาก็ฮู้โลดเลย บ่หัน บ่หันนั่น เจ้าฟ้องโลด เดี๋ยวเห็นโลด เพิ่นเว้าขึ้น โอ้ย บ่หัน กูก็ไป กูก็เห็น กูก็อยู่ มาแล้ว นั่น ผู้จังซั่นจังเข้าใจ เพิ่นเว้าให้ฟังน่ะ คันผู้บ่ทันเห็นนี่ โอ้ย ก็แล้วโลดนั่น เว้า บ่ฮู้จัก จักเพิ่นอยู่เฮ็ดจั่งใด บ่หันเพิ่นเว้าก็จักอยู่ไส นั่น อันนี้คือกัน อันเทศน์ให้ฟังคือกัน คันบ่เคยเฮ็ดเคยทำน่ะ บ่มีทางสิฮู้ เพราะเฮาบ่ทันเห็น มันฮู้ได้เฉพาะผู้เคยฮู้เคยเห็นเคยเป็นเคยไปเท่านั้น มันบ่เข้าใจนี่ดีละ มันบ่ทันได้เคยไป บ่เคยเห็น มันสิเชื่อได้จั่งใด มันบ่เชื่อพร้อม มันบ่เห็น จังซั่นนา มันจั่งบ่แม่นแนว บ่แม่นแนวสิมาเว้าเล่น เว้าธรรมของพระพุทธเจ้านี่ เว้ากับผู้สิฮู้ได้เห็นได้ มันจั่งบ่เสีย พระพุทธเจ้าสอนธรรม เพิ่นสิสอนเฉพาะผู้เพิ่นสอนได้เด้ ผู้สอนบ่ได้ เพิ่นบ่ไปสอนให้เสียเวลาปานนั้น เพิ่นฮู้จักว่าผู้นี้สอนแล้วมันก็บ่เอาบ่ได้ความ เพิ่นบ่เว้าให้มันเมื่อย ผู้นี้สิสอนได้ ฮู้จักฮอดความเว้า เว้าตัวนี้มันสิฮู้จักโลดหมอนี่ เพิ่นสิไปเว้าใส่จังซั่นโลดนะ โอ้ย เพิ่นสอนทั่วไปเด้ ผู้ควรสอนมันจั่งสอน บ่ควรสอนมันก็บ่สอน เพราะมันบ่เกิดประโยชน์ เสียข้ออรรถข้อธรรมซื่อๆ แล้วเป็นบาปอีกผู้นั้น เพราะมันบ่เชื่อ มันบ่ฮู้จัก มันก็เว้าไปแนวหนึ่งของมัน ขัดข้านต่อต้านธรรมะโลดบาด เฮ็ดให้เขาเป็นบาปเป็นกรรมนี่คือบาป การมาเทศน์มาแสดงบ่แม่นของง่าย เขาประมาท เขาบ่เชื่อแล้วก็ มันก็เป็นบาปเท่านั้นนะ ตกนรกเท่านั้น คันเฮาบ่เว้าซะเลย มันจะไคละแหม เขาบ่ได้ประมาทเพิ่น นี่มันเป็นจั่งซั้น บ่แม่นสิหวนได้หวนเว้า ผู้จั่งใดมาก็สิเว้า ผู้ใดมาก็สวบโลด บ่ได้แล้ว มันเป็นกรรมแก่เขา เพราะเขาบ่เชื่อ เขาบ่เคยเห็น มันเว้าง่ายนี่ เขาเคยฮู้เคยเห็นน่ะ เขาเว้าให้ฟัง เขาเข้าใจปั๊บโลด โอ้ บ่อนหั้นเขาไปเห็นแล้ว บ่อนนี้แม่นแล้ว ถืกแล้ว เพิ่นเว้าถืกแล้ว แม่นอีหลีจริง นะ มันเป็นจั่งซั้น มันจั่งได้มรรคได้ผลนั่น มันแม่นเว้าเล่นซื่อๆ แล้วแล้ว ได้บ่ได้ก็อย่า โอ้ย เสียเวลา แนวนั้นบ่เกิดประโยชน์ มีโทษพร้อม เพราะมันสิบ่เชื่อหั้น ทุกข์สิเกิดขึ้นมันบาดนี้ ไหม้เจ้าของ เผาเจ้าของ ผู้ใดบ่เคารพธรรม มันก็ต้องเป็นไฟเผาผลาญตัวเอง เจ้าของน่ะเผาตัวเองบาด เพราะความบ่เชื่อธรรมของพระพุทธเจ้า เพิ่นเอามาเว้าให้ฟังประมาท ความประมาทเป็นทางแห่งความตาย ผู้บ่ประมาทคือผู้บ่ตาย มันเป็นหยังจึงบ่ตาย มันบ่ประมาท เพราะว่ามันเชื่อพุทธเจ้า มันเฮ็ดนำพุทธเจ้า มันก็พ้นทุกข์ มันบ่ตายได้บาด มันบ่ตายเพราะมันบ่เกิดอีก เรื่องของมัน ผู้ใดเกิดอีก ผู้นั้นยังตายอีกคือเก่า มันบ่เชื่อพระพุทธเจ้าผู้นั้น เป็นทางแห่งความตาย มันบ่เชื่อ มันสิตายอีกละ อีตาอันนี้ ตายแล้วตายอีก เกิดอีก นั่น มันตายจั่งซั้น ผู้เชื่อเพิ่นนี่บ่ตายแล้ววะ เพิ่นบอกว่าให้ปล่อยให้วาง บ่ยึดมั่นถือมั่นในธาตุในขันธ์ บ่แม่นเฮาแม่นเขา วางลงปลงไว้ให้หมด อย่าให้มันติดที่จิตที่ใจ นั่น ฮู้หมด วางหมด บ่ให้มีแนวติดไว้ในจิตในใจ นั่นคือเชื่อพระพุทธเจ้า บ่ประมาทบาด เฮ็ดนำทำตามมันก็พ้นทุกข์เท่านั้น มันพ้นได้หมดทุกคนน่ะคันเฮ็ด เพราะว่าเพิ่นบัญญัติไว้ให้คนเฮ็ดนำทำตามพระพุทธเจ้า บ่ เพิ่นเฮ็ดให้แนวอื่น ให้คนนี่เฮ็ดนำ เพิ่นบอกไว้ บัญญัติไว้ ธรรมวินัย ผู้ใดเฮ็ดนำผู้นั้นก็พ้นนั่นแหละทุกข์ มันบ่เฮ็ดซื่อๆ สิมันบ่พ้นทุกข์ มันก็บ่ฮู้ มันก็บ่เห็นหยัง เพราะมันบ่เฮ็ดนำทำตาม เอิ้นว่าประมาท บอกว่ายากคือยาก ง่ายคือง่าย คันมีศรัทธาตั้งมั่นนะ มั่นในพระพุทธเจ้า เชื่อพระพุทธเจ้า ว่าตรัสรู้มรรคผลนิพพานได้จริง มั่นในโตเพิ่นน่ะ มั่นในใจเจ้าของเองว่าโตก็สิเอาให้ได้คือเพิ่น เพราะเพิ่นสอนให้เฮาเฮ็ดนำ เพิ่นตัดทางให้เฮาย่างนำ เพิ่นฮอดไสเฮาก็ฮอดหั้น คิดจั่งซี้แล้วก็ ห้วย ฮอดหมดซุคน เพิ่นบ่ได้ตัดไปซื่อๆ เพิ่นตัดให้คนย่างนำ เพิ่นถึงไสเฮาถึงหั้น เฮาย่างบ่เซา มันจั่งซั่นเด้ล่ะ มันจั่งได้ มีขันติ วิริยะ สัจจะ ความจริงใจ เฮ็ดอิหยังเฮ็ดจริง ทำจริง เฮ็ดให้สุดขุดให้ถึงน่ะ บ่มีผู้ยั้งดอก คันมันเฮ็ด มันบ่เฮ็ดจั่งซั่นซื่อๆ นี่มันบ่ได้ มันบ่เป็น มันบ่ฮู้จักที่ แต่มันสำคัญบ่เก่งเด้ คนบ่ฮู้จักนี่ว่าโตเก่งเต็มที่เด้ เก่งที่สุด บ่มีผู้สู้หรอก ความคิดน่ะนะ มันคิดไป แต่คนผู้เพิ่นเป็นเพิ่นเก่ง เพิ่นบ่ได้คิดติดว่า เพิ่นบ่ว่าเพิ่นเก่ง เพิ่นซื่อๆ อยู่ เราคือเพิ่นบ่เก่งซั่นแหล้วผู้นั้น คือเพิ่นบ่เป็นซั่นแหล้ว มันบ่มีแนวสิคิด บ่มีแนวสิเว้า บ่มีแนวสิอวด เพิ่นฮู้จักหมด เพิ่นวางทิ้งหมดนะ มันทุกข์ เพิ่นสิเอาไปเฮ็ดหยัง เอามาอวดให้มันทุกข์เฮ็ดหยัง นั่นมันเป็นจั่งซั่น อวดเก่งๆ เว้าเก่งๆ ก็คือคนยังบ่ทันพ้นน่ะ ธรรมดาของเต็มมันบ่ดัง คือขวด คือกระบอกจั่งซี้ บอกไม้จั่งซี้ เห็นบ่ คันเฮาไปเป่า มันก็ดังโบก คันบ่มีหยังเต็ม บ่มีน้ำมีหยังเต็ม ขวดคือกัน ถ้าเฮาใส่น้ำเต็ม มันสิดังบ่ บ่ดังแล้ว มันบ่มีบ่อนสิดัง มันเต็มน่ะ มันดังก็คือมันบ่เต็มซื่อๆ นี่ อันนี้คือกัน มันบ่มีแนวสิมาเว้า เพราะมันเต็ม เป็นจั่งซั้น เราคือเพิ่นบ่ฮู้บ่เห็นหยังซะ ตั้งแต่เพิ่นเต็มแล้ว หมดแล้ว เพิ่นสิเว้าให้มันทุกข์เฮ็ดหยัง เพิ่นผ่านมาหมด เอามาเว้าก็ทุกข์เล่นซื่อๆ เสียเวลา มันจั่งซั้นดอก เฮาคันสิเอามันจะได้หมดละคน มันจักสิเอาบ่เอาเท่านั้นล่ะ แนวมันสิยากอยู่เนี่ย ตั้งอกตั้งใจย่าง เพิ่นตัดไว้ให้หนทางนั่นน่ะ ย่างบ่เซามันก็ฮอดตนตัว มันบ่หนีไปไสนั่นนะ บ่อนเพิ่นเฮ็ดไป อุปมาคือกรุงเทพฯจั่งซี้นะ มันบ่ย่างหนีนะ เฮาย่างแต่นี่บ่เซา มันต้องฮอดกรุงเทพฯ มันบ่หนีจักเทื่อ อยู่คือเก่าหั่น อันนี้คือกัน มรรคผลนิพพานบ่ไปไส เฮาย่างไปหาก็ฮอดก็ถึงดอน มันบ่หนี มีแต่เฮานี่หนี หนีจากทางเส้นนั้น หนีจากบ่อนเพิ่นบอก มันบ่ฮอดจักเทื่อ มันบ่ไป เพราะมันบ่ว่าแม่นอยู่หั่น มันบ่ไปทางอื่น ไปทางอื่น ทางนั้นบ่ไป ทางมันสิถืก มันสิแม่น มันบ่ไป เพิ่นเอิ้นมิจฉาทิฏฐิ ความเห็นผิด สัมมาทิฏฐิคือความเห็นชอบ ถูกต้องตามทำนองของธรรม นั่นแหละเห็นชอบ มันก็ฮอดจุดหมายปลายทางคือมรรคผลนิพพาน เป็นสถานที่ระงับกิเลสและกองทุกข์ มันก็พ้นจากทุกข์ได้เท่านั้น เป็นจั่งซี้เรื่องของมัน ให้เฮาเอาไปพินิจพิจารณาทุกคน อย่าประมาท อย่าอ้างกาลอ้างเวลา ภาวนาได้หมดซุยาม ยืนก็ได้ นั่งก็ได้ นอนก็ได้ ย่างก็ได้ กินอยู่ก็ได้ ถ่ายอยู่ก็ได้ บ่ผิด เพราะมันตายได้ซุยาม คนนั่น มันตายได้ซุยาม กินอยู่มันก็ตาย นั่งอยู่ก็ตาย ไปถ่ายอยู่ก็ตายนะ ถ้าเฮาบ่เตรียมพร้อมหมดซุระยะซุเวลา มันก็บ่ทันมันแหละ ยามมันตาย เฮาต้องทันมันหมดกู้ยาม มึงตายยามใดกูก็ฮู้มึงยามนั้นละ กูบ่หลงมึงจักเทื่อหรอก จั่งซั้นแหล้ว มันจั่งสิพ้นทุกข์ เพิ่นจะเอิ้นบ่ประมาท เอิ้นว่าบ่มีกาลบ่มีเวลา สิฮู้ตัวอยู่เสมอทุกขณะทุกเวลา เอิ้นว่าสติความนึกได้ สัมปชัญญะความรู้โต เห็นโตอยู่เสมอ ให้ฮู้จักตัวเอง เห็นตัวเอง มันก็พ้นทุกข์เท่านั้นคน นี่มันบ่เห็นเจ้าของ มันเห็นแต่กายว่าของโตซะ ถือดินมันเป็นโต ถือน้ำเป็นของโต ถือไฟเป็นของโต ถือลมเป็นของโต มันโง่ คันมันโต โตสิเอามาแต่ไส โตบ่มีโต เอาหยังมาเฮ็ด เอาหยังมาทำ มันเป็นธรรมชาติเกิดขึ้น ตั้งอยู่ดับไป โลก คือของบ่เที่ยง หมุนไปเวียนมาอยู่จั่งซี้ เกิดตาย เกิดตาย ส่ำนั้นแหล้ว คันบ่หนีจากมัน หาสุขบ่มีหนในโลกอันนี้ หาเบิ่งโลด คิดเบิ่งโลด คันเห็นแสดงความสุข มีแต่เอาทุกข์มาว่าสุขเอง สิ่งที่ว่าสุขคือมันถืกใจนั่น แล้วว่าสุขเท่านั้น สิ่งใดบ่ถืกใจเอิ้นว่าทุกข์เท่านั้น มันเรื่องส่ำนั้น มันอยู่ส่ำนั้น มันสิสุขมันแต่ไส มีแต่ทุกข์ทั้งนั้นเลย ยืนก็ทุกข์ บ่ยืนก็ทุกข์นี่ ย่างก็ทุกข์ บ่ย่างก็ทุกข์ นั่งก็ทุกข์ บ่นั่งก็ทุกข์ นอนก็ทุกข์ บ่นอนก็ทุกข์นี่ มันสุขอยู่หม่องใด เอามาเว้าหม่องนี้ ที่สุขมันบ่มี สิไปสะออนวอนใจหยังนำโลกอันเป็นทุกข์ อยากหนีแล้วพากันหนี อยากอยู่แล้วอยู่ บ่ห้าม คันว่ามันดีอยู่ก็อยู่ไป ผู้หนีได้มันต้องเบื่อหน่ายคลายความติด จิตมันจั่งหลุดได้ คันบ่ทันเบื่อทันหน่าย บ่มีทาง ทางสิออกจากทุกข์บ่มี มีแต่ทางสิหมุนหาทุกข์ ผู้ออกจากทุกข์ได้ต้องเบื่อ ต้องหน่าย คลายความติด จิตมันจั่งหลุดได้ ภาวนาให้มันเป็นจั่งซั้นจั่งใด คันซั้นบ่หลุดบ่พ้นหรอก มีแต่ทุกข์ร่ำไป เอาดูได้เซาแล้ว พอ จื่อเอา พากันไปเฮ็ดให้มันได้ ให้มันเป็น คันอย่างนี้จั่งโลก คันบ่อย่างนี้ก็พากันสู้เข้าไป เฮ็ดเข้าไป ฮอดมื้อตายมันเซาหรอก เฮ็ดเวียก เฮ็ดบ่ได้มันก็เซาหรอก กินบ่ได้มันก็เซากิน ก็ตายหรอกนะ คันว่ามันม่วน พากันอยู่โลด คันว่าอยากหนีแล้วหนีโลด อยู่นำหัวมันหยังมันทุกข์ เอาส่ำนี้เนาะ กินนำบ่เข้า ไปหาภาวนา มานั่งทำวัตรทำบ้านเป็นตัว เอาดีๆ เมือบ้านก็เฮ็ด มันมีวัดอยู่คู่หม่อง คือวัดจิตวัดใจเจ้าของนั่น ใจกูดีบ่นอ ใจกูเฮ็ดถืกบ่นอ กายกูมันถืกแล้วบ่ วาจากูเว้าถืกแล้วบ่ ความคิดกูมันคิดถืกหรือคิดผิด นั่นน่ะวัดเบิ่งจั่งซั้น คันมันผิดก็เตือนเจ้าของเนาะ โอ้ ผิดแล้วเฮา อย่าเฮ็ดอีกแล้ว แนวนี้บ่ถืกแล้ว ตัว มันจั่งสิพ้นทุกข์เด้ นะ